พิสูจน์ให้เห็นอยู่เดี๋ยวนี้ บ่ได้เกี่ยวกับเวลามากหรือเวลาน้อย คืออันหมู่พระ ไอ้ภิกษุเฮาบวชมา เป็นผู้มีสติรู้อยู่กับลมหายใจในขณะจิตสุดท้าย ก่อนใจสิขาดจังซี้ ในขณะหนึ่งอาจมีความเร่าร้อนกระวนกระวายในมื้อสุด ก่อนที่จะตาย 1 วัน มีความเร่าร้อนกระวนกระวาย แต่ว่าได้ยินฟังธรรมสำคัญ เห็นบ่ ได้ฟังธรรมก่อนที่สิตายเนี่ย จิตใจก็สงบเรียบร้อยลงมาเลย บ่กระวนกระวายแล้ว กินข้าวได้ 20 กว่าคำ ธรรมดาเฮาคนแข็งแรงเดี๋ยวนี้กินบ่ได้หลายปานนั้นเด้ 10 กว่าได้ยังสูง นั่นแหละ เขาเกิดความปัสสัทธิผ่อนคลาย เพราะได้ยินได้ฟังธรรมหลวงพ่อเทศน์ หรือองค์ใดเทศน์ก็ช่าง ได้ทั้งนั้น ผ่อนคลาย กินข้าวได้ เกิดความอิ่มเอิบภายในหัวใจเจ้าของเอง จ้ะ แล้วเขาก็ซ่องอยู่ในลมหายใจของเขาเอง จนพุ้นละ เวลาตีใดละ 2 3 พุ้นละ จิตเขา ความคิดของเขานิ่งอยู่กับลมหายใจ นิ่งอยู่กับลมหายใจจนใจขาด เมื่อใจขาดตายแล้วปุ๊บ เฮามีรูปวัตถุอะไรมาเป็นเครื่องพิสูจน์ คนที่ตายในลักษณะอยู่กับลมหายใจ ไม่กระวนกระวาย ไม่ทุรนทุราย หลังจากตายแล้ว เรียกว่าน้ำเน่า น้ำหนอง น้ำหมวก หรือมูตรคูถทั้งหลาย ไม่ไหลออกทางหู ไม่ไหลออกทางจมูก ไม่ฟูมฟายออกทางปาก และออกทางตา บ่มีการเอานุ่นยัดหูดัง ตามธรรมดายัดดังอัดปากอุดหู บ่ให้ของเสียที่มันเน่าฟูไหลออกมาทางกาย นี่อันหนึ่งจุดสังเกต สอง ผิวพรรณย่อมผ่องใส เนี่ย ผิวพรรณก็ผ่องใส เหลืองธรรมชาติ บ่แม่นเหลืองซีด เหลืองธรรมชาติ แล้วก็จับเบิ่งกับผิวอ่อนนุ่ม เรียกว่าอ่อนนุ่ม เป็นธรรมดาเหมือนกับคนนอนหลับไปซื่อๆ ผิวพรรณผ่องใส เฮาก็จับเบิ่งก็นิ่มๆ ขนาดเอาไปแช่แข็งไว้ถึง 6 ชั่วโมง บ่แข็งเลย จับมาก็ยืดไปยืดมา ยืดแข้งยืดขา เฮาก็จับตีนกวยเบิ่ง มันก็โยกเบิ่ง ก็งอแงงอแงงก็ธรรมดา บีบเบิ่งพุ้นเบิ่งพี้ นี่แหละประจักษ์พยาน นั่นแหละจั่งซั้น จั่งว่าเพิ่นก็บวชแค่ 3 เดือนเด้ล่ะ บ่ได้มากมายอิหยังเด้ จั่งซั้นแหละ แต่เฮาจับจุดถูกแล้วบ่ได้ยากเลย จับจุดถูก จุดลม บ่ได้จุดแนวอื่นล่ะ แนบนิ่งแน่นอนอยู่กับลมโลด บ่ต้องไปอย่างอื่น ประจักษ์พยานเฮาก็เห็น บ่ได้หาไปเฮ็ดพิธีอีก เฮาเผาก็เผาง่ายๆ เอาถ่านใส่แล้ว ราดน้ำมันใส่ มันมีศพออกมาแล้วก็ขึ้นเลย จูดเผา จั่งซั้นแหล้ว บ่ให้คนเป็นได้เสียเงิน